నేను ఫ్రిడ్జ్ ని, కానీ నువ్వు నన్ను స్టోరేజ్ డంప్ గా చూస్తున్నావు. హాట్ ఫుడ్ నేరుగా లోపల పెడితే నా కూలింగ్ సిస్టమ్ కి షాక్ వస్తుంది. డోర్ ఓపెన్ పెట్టి మాట్లాడతావు, చల్లదనం అంతా బయటికి పోతుందావు. ఓ రే, నేను రా, నీ మిల్క్ ని రోజు డోర్ లో పెట్టేస్తావు. కానీ ఇదే హాట్ స్పాట్, టెంపరేచర్ స్టేబుల్ కాదు. నేను త్వరగా పాడైపోతా. నన్ను లోపల పెట్టు, లైఫ్ పెరుగుతుంది. తలుపు ఎందుకు తెరిచారు? మీకు తెలుసా ఎంత చలి బయటకు పోతుందో? వెంటనే మూసివేయండి, లేకపోతే బిల్లు మీరే కట్టాలి. ఓ రే, నన్ను ఫుల్ గా ఫ్రీజ్ చేయకుండా మళ్ళీ మళ్ళీ వాడేస్తావు. ఫ్రీజర్ లో స్పేస్ ఇవ్వు, నేను సరిగ్గా పనిచేస్తా. కంటెంట్ నచ్చితే లైక్, కామెంట్, ఫాలో చేయి. మరికొన్ని వీడియోస్ వస్తాయి.